자, 여러분 잠깐 보세요 이거. 자, 문제 푸는 거 알려드릴게요. 자, 맨 처음에 얘를 복사해 와서, 그러니까 이렇게 됐는데, 그러니까 이런 식으로 됐을 거예요. 뭐. 무조건 하세요. 그러니까 제일 중요한 거예요. 그리고 여러분이 제일 안 하는 거예요. 이게 컨트롤 알트 B. 자, 제가 중요하다고 말하는 이유가 있어요. 앞으로 속도랑 관련이 있어요. 배우는 속도랑. 이거를 신경 안 쓰기 시작하면은 한계가 있습니다. 네, 이건 진짜예요. 자, 괴롭더라도 이거 맞추세요. 컨트롤 알트 B 누르면은 정리가 돼요. 자, 그리고 제가 이거 어떻게 하는지 알려드릴게요. 자, int age가 만약에 15살이 해볼게요. 그 다음에 system.out.println, 이거는 할인 둘 다 쓰는 거예요. 미할인 이렇게 쓰는 거예요. 그 다음에 여러분은 아직 이제 초보기 때문에 여기까지 왔으면 뭐 해봐야 돼요? 무조건 실행을 해봐야 돼요. 그리고 보세요. 자, 15살이면 뭐가 나와야 되죠? 둘 중에 할인. 55살이면요? 555살이면요? 이게 나와야 되죠? 자, 그러면은 맨 처음에 저는 이제 이렇게 할 거예요. 만약에 나이가, 할인의 조건은 뭐예요, 여러분? 할인의 조건은 19세 이하이거나 뭐예요? 나이가 60세 이상이면, 자 보세요. 이렇게 한 다음에 바로 이렇게 해버리는 거예요. 그러니까 무슨 말이냐면, 잘 보세요. if를 쓰고 조건을 쓰고 if 소중을 아예 닫아버리고 그 다음 진행하지 마세요. 그 다음에 일단 실행하세요. 왜냐? 여러분이 보세요. 거의 100% 확률로 이걸 안 하거나 이걸 바꿔 쓰거나 한단 말이에요. 그랬을 때 제가 이걸 하면 어떻게 되죠? 뭔가 오류가 났잖아요, 그쵸? 그럼 더 이상 진행하지 말라는 거예요. 여러분 굉장히 천천히 가세요. 천천히. 네, 아주 안전하게. 자, 근데 잘 보세요. 이렇게 오류가 났을 때 당황하지 말고 여러분이 어떻게 생각하면 돼요? 내가 방금 전에 한 작업 때문에 오류가 났을 것이다 라는 생각을 해야 되는 거죠. 왜냐면 우리는 아까 이 상태에서 이미 실행했을 때는 문제 없었잖아요, 그쵸? 그러면은 얘네들한테는 죄가 없다는 게 명백하잖아요, 그쵸? 그렇기 때문에 여기서 요거 관련해서 살펴보면 금방 나와요. 이렇게 자, 실행했을 때 오류가 안 난다, 그럼 뭐예요? 계속 진행하라는 뜻이에요. 이거 없이 진행하면 여러분 엄청 헤매요. 자, 그 다음 어떻게 해요? 잘라내기 많이 이용하세요. 이렇게. 자, 미할인만, 그쵸? 그 다음에 저 같으면은 이 상태에서 복사를 해서 붙여넣기를 하겠어요. 그 다음에 미할인의 조건은 뭐죠? 이걸 반대로 써주면 되죠. 나이가 뭐다? 19살보다는 크고, 그리고 60살보다는 작다. 이렇게 한 다음에 정답인지 확인해 보려면 여러분 무조건 최소 3번 해봐야 돼요. 5살로 실행, 55살로 실행, 미할인 나왔죠? 그 다음에 555살로 실행, 할인 나왔어요. 이러면 잘 된 건데, 자, 이 상태에서 계산해 볼게요. 네, 자, 지금 맞춰보세요, 여러분. 중요한 겁니다. 요거 실행이 돼요, 안 돼요? 네, 이거는요? 다시 한번 여러분, 얘가 실행이 돼요? 참인가요, 거짓인가요? 얘는 실행이 될까요? 네. 자, 얘 실행이 돼요? 여기서 아니라고 생각할 수가 있어요. 자, 생각을 해보세요. 딱 봐도 여러분 거짓이잖아요. 그럼 이게 실행이 안 된 건가요? 그게 아니라 실행을 했는데 거짓인 거예요. 이해되시나요? 얘는 실행이 돼요. 얘를 실행했는데 뭐가 됐다? 거짓이 됐다. 그럼으로 인해서 얘가 실행이 안 될 뿐입니다. 여러분, 얘는 무조건 실행이 돼요. 근데 여러분 생각을 해보세요. 어차피 답은 할인이나 미할인 둘 다 하나죠. 둘 중에 하나죠. 여러분, 얘가 참인 상황에서 굳이 얘가 거짓인 걸 굳이 들춰볼 필요가 있을까요? 그럴 때 사용하는 게 뭐라고요? else를 붙이면 어떻게 된다? 이 if문과 이 if문이 뭐예요? 한 덩어리가 돼서 얘가 참이면 어떻게 돼요? 얘는 보지도 않고 바로 여기로 넘어가 버립니다. 이해되시죠? 자, 그러면은 이걸 else를 붙인다고 해서 실행이 달라지는 게 아니에요. 다만 뭐다? 빨라지는 거예요, 프로그램 속도가. 그리고 또 하나, 여러분, 얘가 제가 지금 이렇게 할 거예요. 50이라고 할 거예요. 그럼 둘 중에 뭐가 실행되죠?
할인 미할인? 미할인이죠. 근데 여러분 얘 실행이 돼요? 얘는 되는 거예요. 자, 근데 여러분 얘를 했는데 거짓임이 판명됐어요. 그러면 어차피 답은 뭐밖에 안 남았어요? 이거밖에 안 남았는데 굳이 얘를 실행하기 위해서 얘를 들춰볼 필요가 있을까요? 없겠죠? 그런 경우에는 여러분 요걸 어떻게 하면 된다? 생략할 수가 있다는 뜻입니다. 이렇게 여기까지 또 했으면 또 어떻게 해야 돼요? 귀찮지만 여러분 이거 해야 돼요. 5, 55, 이때는 미할인 나오고 555 이렇게. 네, 요게